อังกุยโจเอาอย่างเดียวกันโตกระจายการในเทปที่สัมนาการเลือกตั้งในรัสเซียนี่เอาอย่างเดียวจะพูดสัมนาการมันโตสดับสักไหกรรมสักใส่สมเฮาให้ได้หนึ่งส่วนในดาวได้กรมวิการพีก็ได้ปัจจัยนำปลอดวิธีการจุนเตอร์กรมวิการพีก็ได้ออกแบบปลอดวิธีการจุนเตอร์ดูจากกรมทางมักระเว้นได้เราเมื่อมองจังตั้งตรงดูมวยหรือกับปีจุนดูจะปวดสะใจดูนี่แต่สมเชิงดูจากกรมMerci, Monsieur le Président. สมองคนลุกเทียน Bon après-midi, Monsieur Sim Hao. จุ่มเล็บสู้ลุกสมฮาว Voilà, je suis juge. Je pense que vous cherchez où je suis. Voilà, je suis en face de vous. มือขยมไหมขยมในจมพูมกลกนังหอย Voilà. แล้วขยมเล็กได้ลุกเคยด้วย Bien.J'aurais très peu de questions à vous poser, mais j'aimerais avoir des précisions sur ce que vous avez fait entre le moment où vous êtes arrivé à la ville de Phnom Penh, après le 17 avril 1975. J'ai l'impression qu'il y a un écho qui est assez pénible. Je ne sais pas si on peut résoudre le problème, mais...Je pense que c'est un peu compliqué pour entendre, je ne sais pas. Voilà, je vous demandais, monsieur, si vous pouviez me dire...Si vous pouviez me dire exactement ce que vous avez fait entre le moment où vous êtes revenu à Phnom Penh, après le 17 avril 1975, et le moment où vous êtes reparti pour Kampong Som. Vous avez expliqué que vous avez été à kilomètre 6 et que vous étiez à Cheng Sham Res. Est-ce que vous avez été dans...D'autres endroits. ถ้าเจนวิกโลเลยประมูลนู้มันตอนฟื้นจิตกรรมกรในลายเตะกันแต่กีไปโจมในกลายสาจายืนทำไปรุมสายกีชูกองเทอบหายเจียเยอะปีลกับไข่ใช่ป่ะนั่งรุมชูจังหวะนี่ไอ้ดูท้ายบ้านกีรีบชมกำลังนู้ไปจูนเจนเตอร์ในกบองสาวVous avez hier déclaré qu'il y avait une personne qui était en charge du port de Kampong Som et qui avait aussi des responsabilités au sein du ministère du Commerce. Et vous avez dit que cette personne s'appelait Ta Nhiem. Est-ce que vous vous souvenez de Ta Nhiem ? ชมพ่อชมพ่อไอ้แต่ยายมันจำบ้านแต่ตัวไปแต่ทุกการในมรดกอะไรนู้ก็ยังชมมันได้บ้านคืนเกิดตัวเกินแต่ดังแต่ชมพ่อเกิดเนี่ยไอ้เจี๊ยบเทียนกระซุ้งเป็นกิจกรรมว่าEt avant que vous ne partiez à Kampong Som, est-ce que vous savez si Ta Nhiem avait des responsabilités dans
Phnom Penh et éventuellement de quoi s'occupait-il quand il était à Phnom Penh? មុននឹងចេញទៅទីក្រុងកំពង់សោមនៅក្នុងទីក្រុងភ្នំពេញអត់ទាន់បានឮឈ្មោះតាញ៉ែមនេះទេបាទតើទៅនៅដល់កំពង់សោមទៅបានកងវរៈសេនាទូចរបស់យើងខ្ញុំនេះបានប្រាប់ថាការទទួលខុសត្រូវនៅតំបន់នោះគឺមានឈ្មោះតាញ៉ែមជាអ្នកទទួលគ្រប់គ្រងក្រសួងពាណិជ្ជកម្មកម្មករទាំងអស់ដែលនៅកំពង់សោមចាប់ពីក្លឹងលើរហូតទៅដល់เคลียงมาทั้งหมดมาEst-ce que tous les ouvriers des entrepôts venaient de divisions qui étaient elles-mêmes placées sous l'autorité de la zone nord ? Et est-ce que Taniem faisait partie d'une division qui venait de la zone nord? ទៅក្នុងកងពលភូមិភាគដក៏ពិតមែនតែលើឡែកឈ្មោះតាញ៉ែមនេះមិនមែនជាមេកងពលរបស់យើងខ្ញុំពីមុនមកទេតែការបែងចែកយ៉ាងម៉េចនោះក៏ខ្ញុំបានមិនបានដឹងដែរគ្រាន់តែដឹងតាមរយៈថាកងវរៈរបស់យើងខ្ញុំបានប្រាប់ថាលោកតាញ៉ែមនេះជាអ្នកគ្រប់គ្រងនៅក្នុងកំពង់ផែកំពង់សោមទាំងអស់បាទEst-ce que vous savez quand Taniem a été arrêté et éventuellement pour quelle raison? បាក់គីនោះទេគឺក្រិនតែក្រោយមកដែលត្រឡប់មកដល់ទីក្រុងភ្នំពេញហើយបានទើបការលើកឡើងនេះរបស់ឈ្មោះលោកតារ៉េតទេដែលនៅក្នុងក្រសួងពាណិជ្ជកម្មដែលមកទទួលគ្រប់គ្រងបានឆ្លើយថាឈ្មោះព្រំញ៉ែមនេះញោមញ៉ែមនេះដែលទទួលបន្ទុកពាណិជ្ជកម្មនេះគេបានដកចេញហើយបាទចេះមានឈ្មោះតារ៉េតនេះជាអ្នកទទួលបន្តមកបាទEt est-ce que vous avez entendu dire que Taniem avait été limogé parce qu'il faisait partie du réseau des traîtres de Khoi Thun? របស់កុយធូនឯងព្រោះបើអីនៅក្នុងភូមិភាគដកើតនោះក៏ថានៅភូមិភាគដដែរអញ្ចឹងវាអាចមានការពឹកពឹននឹងករណីនោះហើយបានគេដកចេញបាទVous avez parlé également de Chi qui était le secrétaire de Taniem.Et vous avez parlé hier de son arrestation. Est-ce que vous pouvez nous rappeler pour quelles raisons, selon vous, Chi a été arrêté? ជាអ្នកសាបរបស់តាញ៉ែមព្រោះតាញ៉ែមនេះគេបានចាប់បាត់ហើយហើយដូច្នេះដល់បន្តមកទីនឯងនៅអាឋានអ្នកសានេះគេត្រូវដកចេញចាប់ចេញទៅបាទ
ันนี้ก็ดังไปหน่อยตรงยังไม่ยืนยังมันบางดังที่เกิดการสิ่งที่Je vous remercie beaucoup, monsieur, pour ces réponses. Je n'ai pas d'autres questions à poser à ce titre, monsieur le président. Monsieur le président, je vous remercie. Merci. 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 Merci.สมกรบองสามนาคาสมกรบลูกใส่จักรมสมจมเรียบสัวลูกสะใสขยมชมวกงสมอ้นจมเมธวีระบอบลูกเขียวสมพรไฮต่อตะลิขยมเมียนสมนัวมวยจมบุญดำใบสัวโลกจีบท้องยมจังสัวบัญเจโลกอัมพีประวัติรูประบอบโลกในโลกบ้านชลายบัญเจจูนองจมจมเรียรุ่ยหายเตะโตตะหนึ่งไอกระซาไอเอ๊ะดับประมุนจัดมาร้อยจัดสับประปีตรังตมปอตมโบงเก๋คือเมียนลิกอีอันจีเปซาขมายโซนโซนโซนห้าสับใบหกสับประปีจีเปซาบารังโซนโซนแปดสับมวยสามสับประมุนสายสับบุญให้อันเมียนจีเปซาเลยเต้จำจังอ้อยโลกบัญเจาอมปีกากำหนดนาคปริชัยในเปรวิเลียในโลกเฟอร์การในมวยในมวยนี้ตาโลกบัญเจาตามเพียบเจาะสไลหรือมวยกอเจียกาสมานกาวีดำไหลสมานเหมือนเมนเจียเปรวิเลียเจาะสไลในโลกบันพลัฟโลกาเงียปีกันไหลมวยเตอร์กันไหลมวยนับปีดมบงปีไงตีดับพรำคายประมวยชั่นนำเจ็ดสิบปีหายเลิกที่ปีไงตีใบขายปีชั่นนำเจ็ดสิบบุญในเลิกตีใบมีไงตีใบสมโตขายใบชั่นนำเจ็ดสิบพรำคืนดั่งเลิกใบจังจัวตีปีประตอมจังอาจจะขายใบบัวมีทั้งไงตีบุญไงตีดอกพรำขายพรำเจ็ดสิบพรำตีพรำไงตีมาพายบมใบขายพรำชั่นนำเจ็ดสิบประมวยตีประมวยไงตีดับพรำขายประมุ้ยเจ็ดสับพรำไงตีพรำปีไงตีดับพรำปีขายใบเจ็ดสับพรำปีไงบรรทบเจ็ดจังไกรคือไงตีมาเพย์พรำใบขายพรำเจ็ดสับพรำปีจากยมจังสู่อ้อยลูกบัญเจ้าท่าตาการกับนัดเปย์เวลีนี่เกี่ยวเปย์เวลีได้ลูกจำเจ้าสไลหรือมวยก่อเจียกาดั่งตามการสมานระบบโลกเต้สมดุลช่วยมินเจสมบัติเชื้อสายลูกบัติยนมนังสะสายชลัยยมสมมินเจปะหายเชียไอกาบอกปลายชีพสาบรังปมบานมินเจปีอัตสัญญาไอกระสายมสมมินเจสาจิตทำไมคือลิไอเอสดอกปรำบุญจัดมวยจัดสับปรำปีและสมเจนลูกสะสายมาสมกุลสมจมเรียบซักกาได้บานกนอตตามปีเปลี่ยนไงนี่คือตามกาจำบ่อยยิงช่อมได้ตรึกจะทุกกาจะเจนหนึ่งกาแต่บานฟื้นก็ลองเตยนั่นคืออาจำตามกูกูตรึกบานกตาหนึ่งจมนำตกถาจับปีกรอยรุมดอกนำเจตพรำรุ่ยเตยตลบตะนึกไอ้ถ้ากบองเศร้าออกเยอะไปไม่ชั่งน้ำนู้คือยึดจมจำลอยครูนไอ้เป็นประกอบมาหายตลอดบอกวิ่งก็ไอ้จำบ้านไอ้ถ้าตอนนี้น้องมือเยอะเต้บ้านไม่ชั่งคือเธอวิ่งตลอดวิ่งแยกจีบตอบเติบมันเลยกลายในมือมือคือตามจมน้อยน้อยโดยบ้านรีบรับขังดำก็เป็นเหมือนใจบ้านสมองคนลูกบ้านบัญเจริญมหาได้ขนมเปรย์สามนาการกับล้อม้อเตี่ยตรงตัวหนึ่งเปรย์วิเลียมุ้ยได้ลูกบ้านตัวทัวร์จิกรรมกอในกระปงสาวมหายในเปรย์นู้ลูกบ้านจุบในปฏิกามุ้ยคือการตุ่มเละกรอบใบตามระยะยุนห่อหายลูกบ้าน
ฉลายบัญชีจุดองจำนวนจำเรียธาจียุนฮออเมริกันแต่ลูกจำบานเนอร์สันตระเนอร์สกาทลายพระดอสิกกรรมระบบลูกทางจังเต้นมาครั้งก็คือยมจำบ้านประกอบพอเวเชื่อแสดงแต่เรามันต้นบ้านจับดาวทุกาที่เยอะปีภายเจียบุญดอกไงเชียงแจ้ได้โชคเตยปีนุ่มปิ้งแต่เราที่กองวงสาวน้อยแต่ถ้าโยนห้องน้องบ้านแต่เลื่อนใจเหม็นบ่อปีแต่ทุกาคือให้พอได้เวเลื่อนนู้คือมันจมกับปลาลงเต้คือจมกับแรงเครื่องสำหรับตกไอวันในมัดสมอนนี่แหละบาสมกุลเตียโต้งตัวหนึ่งการประชาดในโลกบางกับน็อตในขนมตีกันหลายทัวร์การขนมบอตรูบอลโลกนี้ตาจำนวนมวยนัดในโลกบัญเจท่าเชียร์กันหลายในโลกในทัวร์การในกับปงพายกับปงสาวนู้ปีพรวนในขนมปรบอตรูสังเคราะห์บอลโลกตามการกับน็อตนี้คือตุ่มน้องเชียร์ในชนะมวยปอนบุญจัดสปรัมในโลกในทัวร์การในกับปงสาวปนท้ายการกำหนดเจาะได้คืออันมีนเคยด่าทาจีกับปงสามที่คือมีนด่าทากรรมก็กอสอรายเชียกระสูงให้ขังร้อยมาด่าเป็นนิจกรรมในองค์กับเพียบเป็นนิจกรรมในกอสอให้ทั้งไอ้ค่ายเดลโลกเตอร์โจลเฟอร์การในตีนุไงตีดอกพรำค่ายพรำจัดสับพรำตอนนี้จีกาปาริชัยเดลโลกเตอร์กับปงสามนุ่มเมนเต้มาสมกุลสมจุบเรียบเจียวมันไทม์กิจการใดภูมิบาลด้านนู้นเกินแต่เจียกาขวักจำนวนคลักแต่มันบานปิงกรอบเลือกขนาดสมบัติก็เป็นเม้นแต่น้องกลางนี้คือบานฟื้นเจียกรรมกรในวงสองเป็นประกอบโดยบานเป็นเจียกน้องภูมิวัตรุงเชิญเม้นบาสมโลกบัญเจธาตาเจียทงไอตีดับพรำคายพรำชั้นเจ็ดสับพรำนุ่มเมนเตดาเจียทงไอโลกเตอร์กับปงสองตัวทเวกิจกรรมกรในกับปงสองบ้านเปิดเจียทงไอตีดับพรำคายพรำชั้นเจ็ดสับพรำเองบ้าอันไปไม่โลกบัญเจธาเนเปได้โลกอันเจียงตัวดอปะไฮเจียดับทงไอคือมันตอนบานเทวกายสรบุพองให้กับมีนยนห์ห้องมาตุ่มเละกรอบตรึกแรงในกำปองภายนู่นจังมีในท่าการตุ่มเละกรอบใบปีเลยยนห์ห้องนู่นทัดในขนมจ้องคายปรำชนะมือปอนบนบริจัดสปรำตาจังตรำตรึกเต้บ้าบ้านี่เติมใจก็คือเติร์ดมันเติร์ดบานทุกกาเทโดยเฉพาะในเรียบเรียบขังตามอย่างคือตาบานเยอะพี่แพ้บุญออกไงกลาไกดังยมมันบานจำไงปิดน้องปีโนคือเมียนยนห้องตะเลือดใหญ่เหม็นมาหัวหายการน้องปิดเจอได้เนี่ยบ่าสมอกุลตะการตำเละกรอบใบปีเลยยนห้องที่โลกบานเคยตอนหนึ่งในได้เต้นอเปโนมาส่งไปเจอประเทศไทยกระทายนห้องบ้านกําลังชเวลคือในจงไงปีกลางลือเตยตะกลางกับพวงภายจงไงผม7กิโลเมตรอาจเอาตะเวียนเจ้มือตะคืนมาให้ลือโซ่รอไปตะทัวกาบ้านคืนให้พอได้กลางตะเลือนี้ว่าอาจเลี้ยอากลางเครื่องสําหรับตกไปวันบ่าสนวนบอกខ្ញុំខ្ញុំចង់សួរបញ្ជាក់ថាតើលោកបានឃើញយន្តហោះនោះពេលដែលហោះមកទម្លាក់ក្របបែងទេហើយឮសូរសំឡេងសន្ធឹករបស់យន្តហោះនោះដោយផ្ទាល់ខ្លួនរបស់លោកដែរទេលោកអាចបញ្ជាក់បានទេបាទឮសូរហើយឃើញរូបភាពយន្តហោះពិតមែនបាទបាទសូមអរគុណមានយន្តហោះប្រមាណគ្រឿងដែរលោកยนต์เขาตายไม่ครึ่งเท่าไหร่
ลูกสกอลอัตสัญญาณยุนฮอนเตทาจีประเภทยุนฮอนเอได้เตมันสกอลเลยอัตสัญญาณวิ่งแต่เกินดาบานคืนทายุนเนาะเนาะคือทนนาประเด็นเนี่ยตามระเบียบเนี่ยจะเลือกกระบายตามมาครึ่งที่อันเป็นจานบาสมกุลโลกบ้านมันเจริญรุ่งเฮาไอ้กาลปีเป็นกันลองเต้าทามันมีนระบบมนุษย์รุกรุธนาดอลอายุชีวิตตีกับปนใต้ช่องจังสู่บันไทม์ทากรอยปีมีนกาตุ่มเละกรอบเฮาไอ้แต่โลกบ้านโจลเต้าดอลตีกันไลน์ได้เจอกันไลน์เทละกรอบใบนี้ได้ตอนเต้บ่าก็ลอยมอคือถ้ากลายได้ยนต์ฮอบานสมเลือกกระใบหายมันอาจเติบเพลียมได้สมจุมเรียบสั่งใช่คือถ้าหายมายามายามทีจะเยอะไปอยู่แล้วบานกี่เอากรรมกรนี่ตือคือถ้าดักสมไปได้เจียงสบิงองกอไว้ได้เจนปีกระเป๋าน้องมอยู่มาดักเรื่องหรือเท่าบานคืนรูปเพียบน้องปิดจะแสงเฉยเหม็นแต่ตรองเมียนปัญหาโกรธนะอย่างมันยังไม่มันเตือนเมียนเลยอ่อนเมียนเลยมาโคตรจะเครื่องมันไอ้ลูกไอ้เป็นเจ้าปีสถานเพียบได้ลูกบานคืนการโคตรขาดนึกไปได้ลูกจริงเตือนลูกบานเต้ว่าการโคตรขาดน้องคือขยมส่งบัญชีกับไทยมาบ้านใช่ปะถ้าขนมปีได้แต่เลือดนู้อันนี้ยืนเชื่อมันดังที่ไปจะกู้น้องปรองอดาเอาจอมกับปลาได้ตกไปวันมันเตือนมาหน้าชูนี่ดีปนแต่เกิดนู้ไปไอ้คลาวมอบไปบนไอ้จิตไปจงไงปีปีเมื่อสมมติโมหนึ่งเครื่องนู้ไปเจือบเนี่ยได้ไปยืนจงไงมารอยไม่เนี่ยยายไปไอ้จอมเครื่องนู้ไอ้ได้ทอมะทุ่มมีเกือบใบได้ทอมเนี่ยไฮอากาศมันเร็วที่สุดทุกว่าสอดได้เนาะว่าเคลียร์ออกบ่าสมอกุลไอ้กลายปีกาตำเละกรอบใบเนาะมีนคางกรรมมาปีบาลหรือก่อนเนี่ยกรุบกรองในตีกันหลายเนาะหาประชุมดำใบดอลปอดำเบียนดำปีปัญหาเด็กการลานุเตบ้านจะยมมันบานกรรมาบาลนาธนาเลยหรือก็ข้างกล่าวหายเตยประชุมปรับแพทย์พอจะไม่คืออดดังเถอะโดยยืนเชื่อกรรมกรสัตธานคือดอกปีตำนาการถือกาเกตตาไปเรื่องดอกมาองกลางนี้คือตะเฟือแต่สำหรับเนื้อทมข้างลือคือดังกี่ปรับเนี่ยประชุมยามไม่คืออันนี้เชื่อเรื่องอะไรขยมบานดังเถอะบ่าสมอกุลแล้วขย่มส้มตลอดตอนนี้เย่อมปีเปิลมุ้ยได้โลกบางเคยลูกคีสมพรหมอกการแคลงมุ้ยในวัดตูลตุ่มปุงโลกจำปีจำนวนนี้ได้โลกบางจำเรียบจุนอังสามนาการกันล้อมาเต้มาสมกุลสมเจ้าไทม์คือขยมบางคืนเติร์เมนโปรปีนุคือทากรรมกรค้างสมรสสมรังอนุพอลและตรีแต่ทาวิชชอปหนึ่งเจนตือสำหรับเป็นเจนตะกราบที่เจียสันได้เจียเวนเซนเซนุลูกคีสมพรนี้บานฟื้นดำนาดาตามดองเพลงแจ็คเกอร์ในบานปราบโดยขยมบางพิเศษจูนกาพีมสลเมนยูไรกัดอดบานในอยสมนัยสมนาอยู่เทกันปราบธากรรมกรทั้งอ้อคมปรังแปลงทุกาสำหรับรังอสัตอนุพอทั้งอ้อนี้โปรเจนต์ตะกรายปฏิแต่พนักไอ้ตึกเหม็นบ่าสมอกุลลูกสกอลลูกคือสมพรเตปีมนเป็นเดลูกจูบนึงม
บ่าខ្ញុំមិនដែលស្គាល់ទេទើបតែឃើញពេលនោះឯងព្រោះអីមុននឹងដែលកើតបានទៅពិនិត្យមើលផលិតផលដើមមកឈូតនិយាយទៅដោយការប្រជុំដូចខ្ញុំបានរាយរាប់ជំរាបជូនហេតុផលដល់អង្គជំនុំជម្រះពីម្សិលមិញហើយថាលោកវណ្ណរិទ្ធដែលជាប្រធានក្រសួងនោះបានជំរាបថាស្អែកនេះកម្មកតទាំងអស់ត្រូវប្រឹងប្រែងធ្វើការឲ្យបានស្អាតស្អាតព្រោះហើយថាលោកឃីសំផនលោកចុះមកត្រួតពិនិត្យផ្ទាល់អានេះអាចដឹងតាមយើងនោះឯងបាទបានស្គាល់បាទសូមអរគុណចឹងខ្ញុំសូមបញ្ជាក់សារឡើងវិញលោកមិនដែលបានស្គាល់លោកឃីសំផនពីមុនមកទេប៉ុន្តែលោកបញ្ជាក់ថាមុនមួយថ្ងៃលោកវណ្ណរិទ្ធបានជម្រាបលោកអំពីការមកទស្សនកិច្ចរបស់លោកខៀវសំផនតើអញ្ចឹងត្រឹមត្រូវទេបាទត្រឹមត្រូវពិតមែនយ៉ាងបាទសូមអរគុណលោកចាំពីស្ថានភាពរូបរាងរបស់លោកខៀវសំផននៅពេលនោះទេបាទចាំតាមមើលទៅគាត់មិនជាអ្នកថត់ធំដូចគេទេស្គមស្ដើងដែរបាទរៀងគាត់បាទសូមអរគុណគាត់ស្លៀកពាក់យ៉ាងម៉េចដែរលោកអាចចាំបានទេកាត់ស្លៀកពាក់គឺជាឯកសណ្ឋានខ្មៅជាឯងបាទដើរទៅជាអាវធំដូចអាវរបស់លោកកំពុងតពាក់ហ្នឹងសូមលោកបញ្ជាក់សារថ្មីមកកាត់ពាក់អាវធំជាឯងដូចខ្ញុំពាក់ជាឯងបាទដើរចេញទៅបាទសូមអរគុណចុះខោស្បែកជើងក៏មិនអត់ឆ្លើយតបសាក់ស្អីក្បាលមីក្រូហ្វូនមិនទាន់ប្រវត្តិការទេឆ្លើយសាក់ស្អីឆ្លើយតបនឹងសំណួរខោស្លៀកធម្មតាប៉ុនខ្ញុំអត់បានចាំពិនិត្យអស់ទេរឿងស្បែកជើងបានជាពិនិត្យដែរមិននឹងជាគាត់ពាក់ស្បែកជើងយ៉ាងម៉េចភ្លេចអស់កាលនោះបាទសូមអរគុណគាត់មានពាក់វ៉ែនតាទេពេលហ្នឹងមិនចាំដែរប៉ុនដូចជាមិនឃើញពាក់ទេវ៉ែនតាបាទសូមអរគុណលោកធ្លាប់ឮឈ្មោះលោកខៀវសំផនពីមុនមកទេជាពិសេសមុនពេលដែលលោកបានជួបគាត់នៅទួលតំពូងហ្នឹងបាទក្នុងនោះខ្ញុំធ្លាប់ឮទៅតាមរយៈដែលប្រជុំក្នុងមួយខែដែលសម្រាប់3ដង10ថ្ងៃប្រជុំម្ដងគឺបានលើកដោយបានជំរាបប្រសាសន៍ពីម្សិលមិញយ៉ាងបាទតាមដាប់ថ្នាក់ដឹកនាំទាំងប្រមាណរូបនោះដោយលោកវណ្ណវណ្ណរិទ្ធដែលជាប្រធានគ្រប់គ្រងពាណិជ្ជកម្មក្នុងនិងក្រៅប្រទេសនេះបានប្រាប់ហេតុផលកម្មកតទាំងអស់បានស្គាល់បានដឹងសូមទោសខ្ញុំស្ដាប់លោកអត់បានលោកនិយាយថាលោកបានខ្ញុំពោលសំណួរខ្ញុំសួរថាតើលោកបានស្គាល់លោកខៀវសំផនស្គាល់ឈ្មោះលោកខៀវសំផនពីមុនមកទេអើបើខ្ញុំមិនច្រឡំទេមិញលោកនិយាយពីរឿងប្រជុំដែលលោកវណ្ណរិទ្ធបានប្រាប់លោកអាចបញ្ជាក់បានទេថាលោកស្គាល់លោកខៀវសំផនពីមុនអាចថាពីមុនឆ្នាំ1975តើលោកធ្លាប់បានស្គាល់ទេឬធ្លាប់ឮឈ្មោះគាត់ទេបាទសូមអរគុណសូមបញ្ជាក់បន្ថែម
มันสกอลแต่กันแต่ลือชมคือสมพรลืออยู่ไว้บ้างบาสมกุลโลกดังท่าโลกคือสมพรมีฐานะไอตูนิตีไอได้ขนมเปิลมุนจัดสปรัมมุนชนามพอมุนจัดสปรัมไปเดินโลกลือเนาะมาสมจำเรียบสาวไทม์คือท่าจำนวนนู้คือมันจำมาจะรุกยมเตสมรำปิจิจนโกกีอาลือท่าชมลุกขีสมพรหูนมือยนนะมาอยู่ไอ้ด้วยมันดังจีตัวในมุกเงียบไม่คืออดดังที่อันนี้ดังท่าพี่ท่าลือชมคือลืออยู่ตั้งมุ่นชามจะรุกรำก็ลือได้แต่มันได้คืนที่บ่าสมอคุณโลกเวียนได้ทลอบลือเปียธาริรธาวิบาลรวบรวมจีดกัมพูชีได้เตะกรงเปียธากรงอสอกัดจีพิซาบรังกัมพูชีสไลสนามออดบานออดชวายมสัวธาโลกได้ลือเปียธาริจรัฐาภิบาลบังรูปบังรวมจิตได้หรือเตะให้ริจรัฐาภิบาลบังรูปบังรวมจิตนี้ชีพิศากัดอสอกัดเนาะเกี่ยวกับฟงกรุงมาชมชามันบานออกได้มาสมนิพพานบ่าสมอกุลโลกได้ลือเปียธารณะเซรูปรวมจิตได้เตะรณะเซรูปรวมจิตคือบานลือแต่ตามกาประชุมมันลึกได้มาได้ปรับบาสมอคุณลกลือไปเป็นนาได้มาลือปีได้ถือกรรมกรนี้ในน้องติกรองผมเป็นไงในมดมตูตะปูมาได้ลูกบ้านได้ลูกบ้านเยียปรับมาน้องจงช้ำเนี่ยจะสมบูรณ์นี่มาลูกลือดมบงในช้ำนะช้ำจัดสับจองชั่นำจัดสับประมุ่นหรือมวยก่อลื่นไปนาโลกสมโลกบัญเจาะซาจะทำไมลื่นขนมชั่นจัดสับบูนี่ไงมาสมบัญเจาะเนี่ยมาดามชั่นำมันจองดามชั่นำจัดสับบูนนั่งไปนาได้ขนาดได้โลกไอบัญเจาะบานเต้ท่านกบาลตอนนี้ยี่รงจำกบาลไมโครโฟนปรับปากกาได้เอาเครื่องสัญญากระห้องนึกกบาลไมโครโฟนให้นางหรือก็บุตรงนึกผิดขันกรอมนี่สมยี่นะบาสมโลกช่วยฉลายโลกลือปีเปียธาระนาเซรุปรวมจีดนั้งในคายนะในขนมชนำจัดสมบูรณ์เนาะชมมันบานจำคายได้มันดังจะคายมวยหรือคายปีพอครองดำจำจัดสมบูรณ์นะจำบานออกโลกจำบานท่านเนี่ยนะเนี่ยในเย่ปรับโลกปีเรืองรณะเซรุปรวมจิตนี่เต้จำตามระยะการประชุมขนมไงดอบไงมาเพยขนมมาไข่ใบดองแต่ตามโลกวันนั้นนั้นจะเนี่ยสอบสายต่อมองจังบานิธาโลกดังตามระยะโลกวันเร็นตาจังตรำตรายเตะ
ตรียมตรายมาลูกสกอลลูกวันรึดมบงหนึ่งไงใครชนำนาได้ขยมมันบานจำปอนะตั้งปีบันเจตุชนำเจ็ดสิบปีละได้เกิดตัวตูลุมไหนปอนมันดังใครนาได้ไหมบ่าสมคุณโลกมีนดังหรือก็สลบลือชั่วโลกวันรดมนชนำปอนมือจัดสมปลได้เบ้านมันได้ลือได้มนชนำจัดสมปลอดได้ลือชั่ววันรดนี่ตัวตูมกเงียอย่างไม่ต้องอดดังได้ตัวแต่คืนหนึ่งดังท่าไงกระไรหมูคือเกิดหมูกันกลางเยือกหมกดำแดงข้างพันธุกรรมบ่าสมองคนโลกวันชายบัญเจมนีบันเตท่าโลกวันรัตเจเนปจุมปรับโลกอัมพีรณะเซรุกรวมชีดในขนมดำชนำจัดสับปมบุญเขียมจังสัวโลกท่าโดยตามระยะประวัติรูประบบโลกโดยขยมบาลบางฮันจูโลกมนุโลกบาลโจลฟูโยเทียตามวิทยาตีดับพรำคายประมุยชนำจัดสปีปีปอนปันบุรีจัดสปีจากขยมจังสัวธาในขนงชนำปีปอนปันบุรีจัดปีปอนปันบุรีจัดสปีตาโลกทลอบลือเปียธาระนาเซรุกรวมเชียร์นุเตนเปิลไดลุกโจดามโจฟัวยุทธีบ้านตอนยมจุดนั้นนี่คือยังยมมันบานจำแต่เกินจำบานธาที่ผมโมกำลังยุชวนนำไปฟื้นกองทัพใบลนเรานะบ้านบาสมอคุณแล้วยิ่งส้มตลอดมอญใหญ่ปีเรืองตีกันไหลในตัวตะปูงวัดตัวตะปูงเวงโลกบ้านมันจะอาธาโลกเคยโลกเคียวสมพรดาวม้าให้บ้านใหญ่จะมวยการมาก่อปีเป็นมัดท่าอ้อยคอมทัวร์กาจะดาวให้กับดาวหัวเติ้งส้มโลกมันจะธาเนี่ยนักละดาวจะมวยก่อนเดี๋ยวเป็นนั้นมาสมกุลสมจมเรียบสามไทม์คือมันมีนแค่จราจรคือมีนแต่ลูกวันเด็ดประตูกราวมาโตมาติดคือถ้าสมัยนู้คือหายถ้าเนื้อสาออมน้ำหนาคือมีนปีเนื้อใบเนื้อประมาณประตูไปกราวมาได้ได้ง่ายง่ายนี่มาบ่าสมองคนเนี่ยนะคือจีนิรศาลจีนิรศาลบ่เนี่ยนะโลกอันเป็นเจ้าบ้านทีมาสมองคนพยมมันสกลเลยว่าสมรับถ้าถนัดดังเนิมถมคือออกสกลเลยก็ดังถ้าเอาจากดาวไปกล้าคือประกอบจีนิรศาลบ่เนี่ยถมเยอะตรงนั้นว่าเช่นที่ผมสรุปสมเด็จระบอบโลกลังเวงผมยังยึดเตยทานเนี่ยได้ดาวจีมวยโลกเคียวสมพรเดอเปนุมีนโลกเคียวสมพรโลกวันรัตให้ดังมีนเนี่ยเซิงปีเนี่ยหรือกับใบเนี่ยเตียดตามมาไว้ในโลกมีนสามบันบันนี้บ้านเตรียมเตรียมเปิลโลกชลายจุนอองสามนาการกับหลอมเมาโลกบาน
บัญชีนึกกายวิการมุ่ยได้ลูกวันรัตน์บานเทอร์จุ่มปูลูกคิวสมพรคือลูกวันรัตน์ดาวปีกร้อยลูกคิวสมพรหายดาวอ่อนขบาลตอนจังตรำตรายเอาไว้ได้ลูกจีเอาไว้ได้ลูกบานมีภาษาขลอมมาเมนเต้มานั่นคือเจริญปิดตรดาเอาเจริญโหดเยอะมองที่กลายลูกคิสพอนมองลูกประเทศที่มาส่งอันยาตัวสะใส่ไอ้บางฮันกายวิกาได้ลูกวันรดาปีกลายลูกคิสพอนเอาบ้านตัดโดยระเบียบอย่างไม่บ้านได้ลูกคิสส่งอันยาสำนักระบบโลกมีทวีคิดการพิจารณาโลกคือสมพรจังกรนี้มันซ้อมสลบดีองค์จำเริ่มมันอนุญาตเอาสะใจทั่วดิฉันได้ดีบาสมอคุณโลกสะใจโลกไอ้เป็นเจ้าบ้านเทศาการได้โลกวันรัตดาวปีกรอยโลกคือสมพรให้เอานู้เอาน้องเล็กขนาดยังไม่ได้ลูกอาจเรียบรอบบานเต้มาสมกุลสมเจ้าประเทศเอาน้องเวียมันจิกาเนี่ยวันนี้เต๋อเบลยืนยืนเต๋อท่าน้องในกรุบกาเทียบให้หนังคั่วมาเด็กชมสมชายได้คลายไปไหนมาบาสมอคุณตะลูกอาจมือปีดังทาลูกวันรัตน์มีอายุประมาณได้โดยสารลูกวันรัตน์จะเนี่ยทวีกาจะมวยลูกจะเมย์รบลูกต่อสมานตรายบ่อนี่กาปันสมานพระพายเจียอายุหาพลายอ่ะมาต่างมือเมียกัดเทียบให้เมียเรียงก็อ่านได้มาผมชุ่มนะบ่าสมอคุณจบบ่เปรียบเทียบโลกวันรัตน์หนึ่งโลกคือสมพรตามมวยนาจ่าจีงตามได้โลกบานเคืองต่อจมพูรูปเรียงกวดอย่างปีเนี่ยนะมาสมคนลูกคีสมพรเรียงสดางสโกงโคเชียงแต่บางยีไปอยู่ไว้ภาพหายไปจะบ้องก็บ้องแต่ตู้จีตามยมปันสมานเนี่ยนี่มาเตรียมที่ปวดดังบาสมโลปเจียเอาชั้นเนี่ยนะบองบันติมันตุยบาสมเชียร์ไซลูกคือสมพรพาไทยเจียบองมาชนะมันหรือกับปีชนะมันในกาปันสมานมันอาจเตรย์บ่าสมอคุณแล้วขย่มตลอดตัวเองยี่ปีจิตเปิดได้การดูรุ่มในระบบกรรมปุจิปจิตถปไตยลูกบ้านบัญชีตลอดมาท่าลูกบ้านจูรุ่มประจุมจมวยลูกเขียวสมพรในทั้งไอติปรัมใครแม่กระร้าช
ឆ្នាំ1979តែលោកចាំថាលោកបានផ្ដល់សក្ខីកម្មតាក់ទងនឹងចំណុចនេះជូនអង្គជំនុំជម្រះទេបាទសូមអរគុណសូមអញ្ជើញបន្ថែមគឺថាបានបញ្ជាក់ជូនដោយបានលើកឡើងពីម្សិលគឺថាបានទៅចូលរួមជាមែនអំពីការអប់រំសព្វផ្សាយរបស់កិត្តថាអញ្ចឹងចុះនោះគឺត្រឹមត្រូវគឺខ្ញុំបានលើកឡើងចេះពីម្សិលមិញបាទបាទសូមអរគុណសូមលោកជួយបញ្ជាក់អំពីទីកន្លែងដែលលោកបានចូលរួមប្រជុំជាមួយលោកខៀវសំផនបានទេកន្លែងដែលប្រជុំដោយចាំសូវបានច្បាស់ក្នុងមកកន្លែងបរិយាកាសឡាចាមិនដឹងខ្ញុំឆ្លើយអត់ច្បាស់ទេអាត្រង់លំនេះវាភ្លេចតែយូរដែរលោកចាំថានៅម៉ោងប្រមាណទេនៅពេលដែលប្រជុំនឹងពេលដែលប្រជុំនោះมันបានចាំទេប៉ុន្តែគ្រាន់ថាប្រហែលជាពីព្រឹកប៉ុន្តែនឹងជាម៉ោងប៉ុន្មានចាំអត់បានច្បាស់បាទបាទតាមខ្ញុំស្ដាប់ឮអ្វីដែលលោកបញ្ជាអំបញ្ញមិញគឺប្រជុំនៅពេលព្រឹកប៉ុន្តែលោកមិនចាំម៉ោងច្បាស់ទេតើអញ្ចឹងត្រឹមត្រូវទេបាទត្រឹមត្រូវហើយពួកខ្ញុំអាចចាំបានទេម៉ោងបាទបើព្រឹកព្រឹកមិននឹងនិយាយថ្ងៃប៉ុណ្ណាពួកលោកអាចបញ្ជាក់ពីរយៈពេលនៃការប្រជុំនឹងបានទេចាប់ពីម៉ោងអាចរយៈពេលប្រហែលម៉ោងដែរបើសិនជាលោកមិនចាំម៉ោងចាប់ផ្ដើមពិតប្រាកដប្រហែលជារយៈពេល1ម៉ោងកន្លះទេបានបែកគ្នាបាទតាមការប៉ាន់ស្មានមិនចាំប្រកាសទេបាទប៉ុន្តែអត់យូរដែរបាទសូមអរគុណលោកធ្លាប់បានបញ្ជាក់ថាមានអ្នកផ្សេងទៀតចូលរួមច្រើនពីអង្គភាពផ្សេងផ្សេងតែលោកអាចបញ្ជាក់ពីចំនួនអ្នកដែលចូលរួមនឹងថាមានប្រមាណអ្នកទេតាមការប៉ាន់ស្មានដែលលោកអាចប្រមាណមើលឃើញនៅពេលនោះបាទសូមអរគុណសូមបញ្ជាក់បន្ថែមខ្ញុំមិនបានរាប់ទេតែចំនួនច្រើនដែរបាទមកពីក្រសួងផ្សេងផ្សេងមិនថាក្រសួងពាណិជ្ជកម្មមកកន្លែងទេក្រសួងដឹកជូនក្រសួងណាផ្សេងផ្សេងនោះមកគេមកចូលរួមទាំងអស់គ្នាទៅឃើញថាមនុស្សច្រើនដែរហើយជាចូលក្បែររួយដល់ខ្ញុំមិនបានរាប់ដែរបាទរាប់ក៏វាអត់ដឹងទេព្រោះឯងមិនទៅនេះទេបាទមិនអាចច្បាស់ទេត្រង់ណាបោះច្រើនច្រើនដែរបាទមិន4 10នាក់ទេបាទសូមអរគុណលោកអាចបញ្ជាក់ពីសន្តានទីតាំងដែលលោកប្រជុំនោះបានទេលោកមិនចាំទីតាំងពិតប្រាកដទេតែលោកអាចចាំជាសន្តានរបស់អាគារជាជញ្ជាំងឬដំបូលជាទ្រង់ទ្រាយដែលអាចធ្វើឲ្យលោកនៅចាំបានទេមានសន្តានបែបមិនដែរកន្លែងទីតាំងប្រជុំនោះThank you.
ตอมาเคลียร์ไซมันอาจำบานนี่อยู่อาขยมพลิกพลิกอ่ะบ่าสมองคนโลกบ้านมันเจาะทาโลกเคลียร์สมพรจีเนี่ยตือดักนอมประชุมเป็นนู่มีนาบเซนเตียกลายเป็นโลกเคลียร์สมพรเต้นเป็นนึงแต่เป็นตามดังตามคืนแต่คืนแต่เกิดมันเนี่ยไหนเต้มันมีนับเซนดิว่ามีแต่โลกเคลียร์สมพรมันเนี่ยไหนบ่าสมองคนเป็นแต่โลกเต้โลกเคลียร์สมพรเต้ดอลตาโลกเคลียร์สมพรกอดบานนี่ยืดเอาไว้จับดามเปียปิดเอาไว้นับเป็นแต่บักการประชุมตำบลโลกจำเต้บ่าสมองคนสมบัติเจ้าไทม์ในท่าปีนุกยมันบานรีบรับหนึ่งจำบานออกกรุบเคลียร์เลยแต่กรณีโยลดังจำนวนจำนวนสำคัญขันเกิดบานเลือกท่าเอาไม่เองถึงออกนี่ตลอดทวินเตยจิตลินทานตัวใบยนห่อหามอะไรกลางตัวเลือกนั่งมาดมอะไรสัตว์ทางมุกอะไรรถสุพีนี่ก็ได้ในท่ายืนเตยแต่ต่อตั้งจะได้ขาดตะปนอยเด็กยมจำบ้านตะปนอยเด็กมาจำสมัยโลกบัญเจ้าทัตตาคลำซาได้ลูกเขียวสมพรได้ลูกทานลูกเขียวสมพรในเย็นหนึ่งปีนู้เจียกาดำใบเตรียมนู้ต่อตั้งนู้พนมเป็นต่อติดเตี้ยหรือมวยกอจีปอดำมีนดำใบอ้อยเตรียมดอกลวนทอยจังปีพนมเปิงสมลงมันเจ้าบ่าสมเจ้าแทนท่าและคณะไอ้เตรียมจีเรียนทานนี่มันดังจีบานไอ้ตุบตัวเล็กยมมันดังได้โปรแกรมกอจินลีแสงบอกเกินทางตรีมเละคณะจิตลินทานก็มอยรถแต่เบียมันนั่งยีสถานเพียงยังไม่ให้ดูชนะก็ถ้าจงประชบเจนมวิ้งคือจินุ่มเขียนทางมันนั่งยีเพลย์นาที่ยืนรอเขียนต้องออกเขียนนี้บอกเกิดลึกลางยังดูชนะแย่บานในท่าสังเกตอาจการต่อทีเดียวโลกจำบานเทศาเนี่ยนักละปีองกับเพียบระบอบโลกได้บานไปโจรวมประชุมนับเป็นดุตอนจำนวนในชมจำมันบานออกเด้แต่การรวมรวมในจมูกนี้ก็มันเกิดนี้ออกนะอะไรนี้เป็นตัวที่พลิกออกมนุษย์จราว่าเวลาจุ่มรกนี่ตั้งดอตั้งไงไอ้หมูปีอะไรเราไปอยู่จ้ะบัดตั้งสกอร์นี่อ๋อที่จุ่มจำอะไรบ้างอ๋อเตยนี่ช่างนะบ่าสมอคุณตาลูกนึกไปได้ลูกตัวโจรมไปจุ่มอ่ะมีนกาบิเพียสาคเนี่ยอัมพีกาไวโจลมักดอระบอกองตัวเวียดนามในเปโนเตบ้าเชื่อต่อเปโนโมกราพีกาประชุมรูปพอดลงมามาไทยรอมาไทยตีประมุ่ยกระทากาเวลตะลบสโนกับพลึงปีกลางกาไหนไปแจ่ลือโซกับโมเกลมเกลมใจน้ำน้องว่าหายกาจนลิชเจนสมาหลังเงียบให้จะมองพรำคือกุมาราก็มาได้แจ่โมปูนตามาเพลย์ตูตุปูไงเกลือโมตึงเหม็นเชยยืมดามว่าเลยยมกอดเกลือแล้วว่าอัดจำอะไรนี่ผ่อนทารถโยกเหนียวมองบานทาสกรรมมาเพียบนี้
คืออาจแปรปรูเมนเปิดดูกาเลือกลายใช่ไหมกาแปรปรูยังไม่ลูกอาจมันเจาะบานเต้กายแปรปรวนุกาพิทไงพรามในประชุมท่าบ่อยวนห้องตะเลาะกระบายกระดาษเอาจิตลีนทานนำไปกาเปียยะโลกบานนำมาไงปรกหลังคือเมียนสุเพียวกาแปรปรวนยมองมนุษย์รอดประตูประตูอันนี้อันจิตสุเพียวกาแปรปรวนบ่าสมองคนแต่เป็นนุเมียนยวนห้องตะเลาะกระบายได้แต่เนื้อที่กรงพนมเปญเรื่องยนต์ชอยึงขยมกรรมมันบานเถอแต่การทาปีแต่ประกันมองผมเปิลคืออาจจะรถผมน้องรถเจนพีจีกรองมองแต่ปูยันตองแจ้มันเตือนเราตั้งมินเจย์พบจุพ้องกระทากับเพลิงพรมรบกองเทวเวียดนามคลองโจจมกระดาบศาสตร์ทำไมหรือโซใส่ห้อยมองก็ปืดนำเฮกตะบีรถยนต์มาบดข่าวบดอาดมากี่ดอกกี่ไอ้น้อยไอ้มาบ่าสมองคนจะทั้งไอ้ที่ปรำไปเดินโลกประชุมนั่งเบียนลือกรอบกับเพลิงทมเทเลนอะไรน่าได้ด้วยมาตัวซอยตรงฮัลโหลลือโซได้แต่ไปลือโซละเวยละเวยโดยท่ากีธาเนื้อลืงพี่ยมได้ต้องเกลือเนื้อลืงวะวอกีธามาค้างตะลีเราหยุบที่เจ้าไปแจ่ลือโซจิตลางจิตลางเดี๋ยวมองนะว่าบ่าสมอคุณลูกสมหาวพี่ยมอ๋อสมนุหายลูกประทีพี่ยมอ๋อสมนุสมอคุณMerci Monsieur le Président. Bonjour Monsieur le Témoin, je suis Arthur Verken, un des avocats internationaux de M. Kyusampan. Je serai assez bref sur mes questions. Et pour commencer, je voudrais continuer sur cette réunion à laquelle vous dites avoir assisté avant l'arrivée des Vietnamiens et au cours de laquelle M. Kyusampan aurait délivré un message. Et je voudrais être certain de bien vous comprendre. Vous dites que lors de cette réunion, M. Kyusampan demandait que l'on résiste en quelque sorte, que l'on creuse des tranchées pour résister à l'arrivée des Vietnamiens, c'est bien cela ? Alors, il s'agissait de creuser des tranchées à l'endroit où vous vous trouviez, aux alentours de Phnom Penh, c'est ça ? Donc si je comprends ce que vous dites à l'instant, le but c'était de vous protéger. Est-ce qu'il y avait autre chose ? ដល់នេះវាសង្គ្រាមត្រូវដល់ត្រូវតែមានលានឋានការពារ
D'accord, donc vous pouvez me contredire si ça n'est pas le cas, si je comprends bien, il s'agissait surtout de sauver des vies et pas tellement de contre-attaquer face aux Vietnamiens. C'est exact. บ่านี่เยนูมันดังที่ประชังมันประชังได้บ่กระทาเอาจิตเลนทานสำหรับชโรนกาเปียกระบรมเซหรือก็ตะเลือกกระใบไงว่ามันประชังไอ้บ่กรรมกรมีอาวุธนี่นะดังได้เรื่องจังหวังสายออกหาJe vous remercie. Est-ce que dans les propos qu'a tenu M. Khieu Samphan à ce moment-là, et si vous vous en souvenez, est-ce qu'il a conseillé aussi à certaines personnes de quitter la ville temporairement ? Est-ce que c'est quelque chose qu'il a dit ? De fuir en quelque sorte ? អត់មានប្រាប់ថាចាក់ចេញទេប៉ុន្តែអានេះរត់ចេញនេះតាមហេតុផលជាក់ស្ដែងព្រឹកឡើងថ្ងៃ7គឺដឹងថាវាថាយូនចូលហ្មងគឺនំគេរត់ប្រាស់យកតាយុរៀងខ្លួនហ្មងបាទអានេះដឹងអបណោះឯងព្រោះនៅមិនកើតគ្រប់មកដល់ហើយនោះមានន័យតតាំងអំរត់Je crois que quand vous avez été entendu par les enquêteurs de DICICAM, c'est d'ailleurs le seul moment où vous aviez parlé de cet événement, vous aviez dit qu'à votre connaissance, les autres dirigeants avaient déjà quitté Phnom Penh. Ce jour-là, vous vous souvenez d'avoir dit ça ou c'est quelque chose que vous avez oublié ? ទំនោរនេះខ្ញុំស្ដាប់មិនទាន់បានបាទEn 2003, vous avez été entendu par des personnes qui sont venues vous interroger pour le DCCAM. Et à ce moment-là, vous aviez parlé du fait que le jour, la veille de l'arrivée des Vietnamiens à Phnom Penh, lorsque vous aviez assisté à cette réunion où M. Khieu Samphan était intervenu, vous saviez que tout le monde était déjà parti.ផ្សេងផ្សេងទៀតនោះគេចាក់ចេញពីទីពីទីក្រុងភ្នំពេញអស់ហើយអញ្ចឹងខ្ញុំសួរលោកថាតើលោកចាំទេលោកចាំថាបាននិយាយយ៉ាងដូចនេះទៅគេទេលោករាជអាជ្ញាចង់បានលេខយោងក៏យ៉ាងម៉េចAlors il s'agit donc de la cote 19.177 et les références ERN françaises sont et en Khmer 00055252 sur la version alors j'ai dit français excusez-moi il n'y a pas de version française pardon c'est la version anglaise puisqu'il n'y a pas de version française de ce document et c'est à la page 38 sur 48 le document d'ICICAM qui est un peu mélangé d'ailleurs il est classé d'une manièreUn peu bizarre, mais c'est la page 38 sur 48 aux ERN que j'ai donné. Et vous dites
Seul Khieu Samphan est resté dans le pays. Vous ajoutiez même Khieu Samphan est seulement parti après que les Vietnamiens soient arrivés. Est-ce que vous vous souvenez d'avoir dit ça? Et si oui, est-ce que vous pouvez nous en parler? มาสมกุลสมบูรณ์ไทม์ตอนจังหวะนี้ยังชมโดยเฉพาะมันบานช้ำปฏิว่าแต่ก็น่าพิจารณาประชุมน้องสมจะเกิดมันชั่วบ้างตรงไหนสมจะเกิดบางเลือกท่าพิจารณาในถ้าเกิดเป็นเนี่ยที่Et il vous a demandé de creuser des tranchées pour vous protéger, c'est bien ça? J'ai deux autres sujets à évoquer avec vous, je pense que ce sera assez bref. Le premier porte sur vos deux dépositions successives auprès des enquêteurs qui avaient été délégués auprès de vous en 2008 par les co-juges d'instruction. Et j'ai noté à propos de l'arrestation du camarade Ta, quelque chose sur lequel je voudrais que vous réagissiez. Donc il s'agit de votre premier entretien avec les enquêteurs délégués par les juges d'instruction à la cote E3, barre de fraction 472. C'est une audition du 5 mars 2008. C'est en page 4 de la version française. Et vous parlez de cette arrestation. Vous dites la chose suivante. Vous dites les personnes chargées de l'arrestation étaient au nombre de 4, venues dans une voiture dont la plaque d'immatriculation rouge était trop petite à voir. Alors j'ai fin de la citation. J'ai demandé qu'on lise la version Khmer également de cette déclaration, ce qui correspond à cette phrase en français. Donc, dans la mesure où ensuite vous avez donné des informations sur ce qui avait été décrit sur cette plaque dans votre deuxième audition, plus tard, auprès des enquêteurs, et puis ici, à cette barre, je voudrais que vous nous expliquiez cette contradiction apparente. La première fois, vous dites que la plaque d'immatriculation était trop petite pour qu'on puisse la lire, et puis ensuite, vous dites qu'il y avait écrit quelque chose dessus que vous avez pu lire. Est-ce que vous vous souvenez ou est-ce que vous pouvez expliquer cette contradiction apparente? Très bien. Et puis, dernière question que je voulais vous poser, qui porte sur les informations que vous aviez mentionnées dans votre biographie révolutionnaire, qui porte la cote 19.177. Et je voudrais parler de la dernière page. Donc, ERN en français 008 13 951
et en Khmer 00053664. Il n'y a pas de version en anglais. Et là, vous indiquez la chose suivante, vous dites mon cinquième frère aîné s'est engagé dans l'armée vietnamienne en 1970. Cependant, en 1971, il a quitté l'armée vietnamienne et est rentré. Le 1er janvier 1974, il est rentré dans la Révolution et dans l'armée révolutionnaire en même temps. Fin de la citation. Je voudrais vous demander, est-ce que vous savez pourquoi votre frère a quitté l'armée vietnamienne ? จะจังปีกองทัพเวียดนามมาสมกุลสมบัติเจ้าไทยเรื่องจุ่มพวกบอมโปรพยมคือดาอันนี้เรื่องยืนยันตามบุปผีนี้ระบบขวายกันเนาะ กัดบานชาวงงหลายกูโจลจมูกหนึ่งกายธาเวียดนามกันจึงที่หายอภิเษกจึงเพียงจึงมุโจลส่งเตอร์แต่ดอสซิมเรียมดอชามเจ็ดสิบแนงมาหดดอชามเจ็ดสมุยมาปกยมเตอร์กัดชื่อทมนใช่ bắt cái cướp mùi thế còn từng ngọn nó đôi chỉ thà đôi trăm cho mà nó bọn nhóm trời mà đó pi ngày trăng của bọn nhóm trời đặt cho sập nòng ngày nuôi tầm đó có cướp ắt miên thu ở to thì thế chọc tầm đó nhưng như vậy hay khó chưa Alors, si je comprends bien votre réponse, ce que vous dites, c'est que votre frère est rentré au Cambodge, enfin non, plutôt, est rentré à la, dans votre région d'origine après la mort de votre père, parce qu'il n'avait pas assisté, n'avait pas pu assister à ces dernières instances. C'est ce que j'ai compris. Est-ce que c'est ce que vous avez voulu dire, monsieur? มาสมสำหรับอัจฉริยะคือถ้าปีเกิดเตยอ๋อเยอะปีอยู่ไว้ว่าแต่การเนาะพวกผมชื่อทุ่นเยอะปีลมเปิดไงที่เกิดมันเนื้อชื่อรำไรที่พวกผมแจ้งเวลาใจดอนแล้วไงได้เกิดเตยตะลบตะลบจ่ายเช่นปีเติบมวิ่งรถมาดอกเตี้ย J'ai compris. Je vous remercie, monsieur, pour vos réponses. ขอบคุณเจ้ากรมบัญชีการปีกรายลงนนท์ชี้แต่เป็นตำรวจได้แต่สัวสะใสตรงนี้เต้ให้บัตรเรือสัวแต่จำนายไปเรียบผ่านประมาณนั้นนุ่งกาสัวคริสเบสันไอทิงวีออนลีไฟว์มินิทส์เต้เมย์บีกูดไอเดียไฟว์มินิทส์เต้ให้บัตรเรือสัวให้อาจหนึ่งสัวแล้วอาจหนึ่งรอยหมอกคือต่อเทียมแบบ Yesterday you were asked about events around April 1975. You might remember that you were asked about you standing on road 6 and that you were asked about whether troops
of the insurgent forces selected former Lon-Nol soldiers or officials from the crowd which was evacuated from Phnom Penh. And your answer was that you haven't heard of such a thing, or that you haven't seen such a thing. My question to you is, have you in a later stage heard about Lon-Nol officials or soldiers being selected from the people that were moved from Phnom Penh? Strong change หรือก็จะดอกยกเชิงปีกรมมนุษย์ได้เชิงปีพนมปิงได้หรือเต๋อบ้านสมองคนชมบ้านจุ่มเรียบปรับองจุ่มนมจุ่มเรียบให้ทากาดอกเชิงลอยไหลลอยไหลไปเชี่ยวบริษัทเซ็งไอที่เห็นสิบลไอโน้เซ็งอันนั้นคือชมมันบ้านดังเต๋อกาดังทาคือบ้านจันดีไปจีจนเจนปีตีกรงคือคืนเชียวประตอประตอเป็นเมนก็ไงมันหรอ Going back in time, สมนุนแล้วยังตลอดตะกร้อวิ่งตามไปเรื่อยๆจนสมัยลูกบ้านยีทาลูกบ้านโจรุ่มขนมสมอภูมิชิมุยกองตอบลนนอลจากปีชนำปอมบร้อยเจ็ดสับเจ็ดสับมวยเจ็ดสับปีดอลเจ็ดสับใบเจ็ดสับบุญตาองค์พิบวันลูกบ้านวีประหาในขนมแต่วีประหานักลอบบ้านจับล้วนหรือก็จับตะเฮียนจับกองตอบปุลนนอลบ้านได้หรือเถอะเป็นลายเขียนมรดกในชุมวิญญาณกองไปเรียกกลองเตยกลองกาตอบต่อขี้นุ่งเงท่ากลองกองไปเรียกบ่อยิงช่องคือเงินกาจับครูนบานมูลปีได้หนึ่งไอ้ไข่กบองทมนุ่งนู่นเลยกองไปเรียกเตยแต่ช่วงในช่องคืออ่อนเตยมันบานจับแต่เกินได้บานคืนอีจับกอลอ้อยประเทียนวิรัสนาโต Do you remember what happened to them once they were arrested? ลุงนึกจำเต้ตากิโยกทียนลุนนอลได้กิจับคลุนบานนึงโยตัวเถื่อไว้หรือก็กิดอกสายไหมตรงนั้นจะทาชมพูปัญหาเต้ปกอลอ้อยมีรู้หายมันดังกี่ประชุมตะข้างนะยืนยอมมันบานคืนหนึ่งมันบานดังIn the time that you were a soldier of the revolutionary forces, have you ever witnessed, have you ever seen executions of Lon-Nol soldiers or officials? Khi sầm lap của mình thấy được có thể hiện Lon-Nol đại rực tế. Và khi mình bàn khuyên thế à, trong cả đôi thà sầm lap được chạp bàn một tờ đáy tại cơ nạc trong cả chú bằng bành từ bình tầm hồ nốt.เพื่อคืนสลับกลายโมแต่ถ้ายิงจะโยสะสมอันนี้คือเมียนสลับมันถากขันออกขันไหนที่ตอนนั้นกระนั้นชราหนึ่งเตะ Is it your testimony that the only dead Lon-Nol soldiers you have seen were casualties from battle? Lon-Nol แต่ลูกบานเคยนั่นคือเนี่ยเดือดสลับขนมกาประโยชน์เตะบ้านมาคือช่องอากาศประยุทธ์เนียตะวินตะมอเตได้สลับมันบานคืนเตลหรือจับจองอยู่ตะไว้น้องอัดบานคืนเตลที่เรื่องจ้ะThank you, Mr. Witness. Thank you, Mr. President. Mr. Witness, some of the people who are saying, some of the people who are saying, I've been chopped car, so some of the people who are saying. But I'm going to say, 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 I'm going
องยมเรียนนึงปตคือติดประชุมเรียบจอมสามนาคาแต่ประมินคือเหมือนตอนจบยังในจังเมาทั้งไงนี่คือองยมเรียนนึงปตคือการประชุมเรียบจอมสามนาคาเป็นจบโดยองยมเรียนมันจะเรียบจุนเรียบปีนทัดเทียนจุนคาบีประมินลูกสมเฮาการสลับพฤติกรรมบรรลุเราไปนี่มันจบให้ให้วัตถุมีนบรรลุในองยมเรียนวิสมัยของตลาดการกัมพูชานี่ได้มีเพียบจำใบจะให้องค์จำได้สมอกุลจำบุลูกแต่บันเดาบังปิลวิทย์เรียกดำเนินดำไล่มาโจร่วมเราแต่ใครกำอะไรจะพูดมกองคุณมีเดียปีปีไงกับเราหมดนี่โดยเพียบอธมุตประคำปรังไกรออกปิลัตเพียบหนึ่งสมัติเพียบปักล้วนให้สักใครกำบุลูกหนึ่งให้รวมไปเพียบกระเทียนขนมกาสไปดอกกาปดหนึ่งกระไดนี่ให้ลูกสมเฮาสมลูกดำเนินสกปรกเพียบละอ้อจูบแต่ตำนางละอ้อให้ตัวบันเดาสักใดสกสักใดจำเริ่มในขนมกระชากที่วัดบุลูกให้ลูกวัดตลอดตัววิ่งประกอบโดยสมัติเพียบป่าให้สันนักการนี่เราเปลี่ยนสำหรับให้ให้เอาอย่างแบบประกาศอ่ะหรือการสันนักการหรือพอตังสำหรับปีนี้ตรมนี้ให้สันนักการหรือเติมต่อเพื่อในทั้งไงจันที่ดัมเบิลใครมันจะได้ชนะปีพอดอกใบเดียดจะประมีมองประมวลปรึกให้ทั้งไงสันนักการในทั้งไงจันเอาอย่างแบบหนึ่งเพื่อสันนักการสำหรับประกาศสะใจเดมิทัศนีมทีซีเดวิยูไปเลยไปจัดบุญส่งเพื่อกินในเรื่องใดบุคลากรผู้ควบคุมการจำหน่ายกาสำนักการบ่อองจุ่มเรียกหนึ่งสาธิตจนเชียบมุนส่งเชียบมั้ง Oui, Monsieur le Président, merci. Juste pour vous indiquer que Monsieur Piusampan demande l'autorisation de pouvoir rentrer dans sa cellule puisque la suite de l'audience sera consacrée à la mise en œuvre. มนตรีรัฐบาลตลาดการรวมบูรณาการหนึ่งมนตรีในองค์กรเพียบกองเพียสะใจหนึ่งในจำนี้ของการจุนลูกสำเฮาบริตลับแต่การกดดันได้ก่อนมีบำรุงจังเต้หรือการลงเนื้อทางระบบกฎเป็นมันให้ให้ลูกมองมรดกที่ได้จะมีตัวเพียบภาษาสะใจก็อาจจะใช้หนึ่งบริตลับตัวเป็นมันได้ให้องค์กรเพียบประกอบอ่อยมันอันเรื่องที่คงแข็งนอนคลุนจนจบเจ้าถึงปีรูปคือลูกเคยสมพรหนึ่งลูกหนุนเชี่ยตลับแต่การมันที่คงแข็งในอบตกเป็นเจ้าให้นางบุกอบไอ้น้องครูนบุกอดเรามาโจรวมสามนาคาในวิ่งในทางไอ้จันที่ดอมเปิลใครมีตัวนายชั่นนำปีปอนระบายบันมุนมองตำบลปรึกให้ได้ไล่ลูกนวลเชี่ยบุกอบไอ้น้องครูนมันเนื้อตำบลตุ๊บคุมครูนขังกร้อมได้เรียบจอมเลยเอาสตู้สำหรับกอดไอ้โจรวมหนึ่งตามนานกันจำนาคาสามนาคาปีจังไงเอาอย่างไรประกาศสำระดอกปรามิตีเราดอมมองใบปรามิตีส่งมาเจอโจวิ่งดำใบบรรโตการเรียบจอมการประชุมเรียบจอมสัมมนาการสมรจ์สมเจริญกรุ๊ปชอ